বউটায় আমার ভালোই ছিল, শয়তান ছিল শাশুড়ি, লগে ছিল দাদি ওরি গো, শয়তানের মাস্টরনি। বউটায় আমার ভালোই ছিল, শয়তান ছিল শাশুড়ি, লগে ছিল দাদি ওরি গো, শয়তানের মাস্টরনি। এই, তুমি কিতা কইলা? আমার দাদি আর আমার মা তোমারে কিতা করছে? এই, তোর দাদি আর তোর মায় কিতা করছে না কছাইন? কেনে, তোমারে আবার কিতা করছে? আচ্ছা, তোর মায় কেমনে কইলো আমার মারে সিনালের ঘরের সিনাল? আহারে, তোমার মা কি বালাডের ঘরের বালাডা? তোমার মা কেমনে ডাকে আমার মারে অতীনের ঘরের অতীন? মায়, আম্মায় ইতা কইছে নি তা? খালি ইতাই না, আরো যেতা যেতা কইছে, মুখ তো আর আনন যাইতো না। আচ্ছা, আমার মা জানি কইলাইলা, আমার মা ফুলার মা। তোর মা কেমনে কইলা আবার উল্লিয়া? আরে বাবা রে, তোমার মা ফুলার মা দি কেনে? তোমার মার মুখ আছে আর আমার মার মুখ নাই না? আছে গো, আছে। তোর মার মুখ আছে, তোর মার মুখ অইলো চাইরটা। আমার মার মুখ যদি চাইরটা অইয়া থাকে না, তোমার মার মুখ অইছে আটটা, বুঝছো? দেখছো নি? তোর মার কথা কিতা কইতাম গো? তোর ওই মুখ বন্ধ না, আর তোর মার মুখ কেমনে বন্ধ অইবো? ও, তে আমারে তখন অতই ভালা লাগে না। যাইগা আমি আমার বাপের বাড়ি। যাইগা যা, তোর মা অইলো বুড়া বান্দর, আর তুই অইলে বাচ্চা বান্দর। দেখো, কথাবার্তা সাবধানে কইও। আচ্ছা তে, আমি আমার বাপের বাড়ি যামুগা। আমার কাবিনের টেকা লাইন দিলাও, আমি যাইগা। কাবিনের টেকা আবার কিতা? কাবিনের টেকা কিতা ভুলিয়া গেছো গা নি তা? কাবিনের 5 লাখ টেকা দিয়া আমার বিয়া করছিলা। 5 লাখ টেকা? জি, 5 লাখ টেকা, 5 লাখ টেকা দেও, আমি যাইগা বাড়িত। দেখো ছাইন কারবার। হে, 5 লাখ টেকা কইছে, 5 লাখ টেকা আমার বেচতে নি বাইরিব। মা, তে বিয়া করার সময় মনে আছলো না? কেমনে 5 লাখ টেকা কাবিন দিয়া আসে রে, আমার ছাড়ন লাগবো? দূর, তোরে ছাড়তাম না বে, এমনে এমনে কইছি তো, ঢং করতাছি। তোমার ঢং, ঢং আর ভাল লাগে না, সব সময় যেতা নাটক করো, বুঝছো? দেখো ছাইন, এই 5 লাখ টেকা আমি কইতে দিমু বে? 5 লাখ টেকা কই থাকি দিবা? তোমার জাগা জমি যেতা আছে, ইতা বেচিয়া দেও। ওই, ওই, ইলান খাইবার লাগি তুই এনকা বই রইছস, আমি তো বুঝি ওই। আমার যদি ইতা খাইবার লোভ অইতো, তাইলে অবশ্যই আগে কইতাম, বুঝছো না? আমার তো ইতা খাইবার লোভ আছলো না, আর ইতা খাইতাম কিতা বে? আমার তো তোমারে বিয়া করার ইচ্ছা আছিল না। তুমি তো জোর কইরা গেছো আমার বাড়িত, আর আমার বাপে তোমার দ্বারা বিয়াটা দেওন লাগছে। আমি যেমন বুঝা যায় তোরে নাচতে নাচতে গিয়া বিয়া করছিলাম, এই তোর বাপেও তই আমারে দৌড়ে সেরা যাইতে বান্ধে আমার কারণে যে তোরে ঝুলাই দিছে। এই, আমার কি তোমারে বিয়া করার ইচ্ছা ছিল? তোমার সাথে যখন আমি সম্পর্ক করতাম, তোমার সাথে কি একলা করতাম? সাইম্মার সাথেও করতাম। কতবার আমি তোমারে বুঝাইয়া কইছি, বিলে তুমি যাইও না, খবরদার। যদি আমার আব্বায় একবার জানে, তাইলে কিন্তু খবর অইয়া যাইবো গা। তোমার লাগি সাইম্মার দ্বারে বিয়াটা বইতা পারছি না, তোমার মতো ফুলার দ্বারে বিয়া বওন লাগছে। তে যা, অখন গিয়া বিয়া বইছি গিয়া সাইম্মার দ্বারে, যা। অখন আমি বিয়া বইতাম কিল্লিগা? হ্যাঁ? তুমি বিয়া করছিলা কিল্লিগা? অখন আবার যাই আমি বিয়া বইতাম কিল্লিগা? আমি গেছি লুকাইয়া দেখা করতাম, আর ইলার বাপে কিতা করছে, আমারে ধইরা বিয়া করাই দিছে, 5 লাখ টেকা কাবিন দিয়া আবার। 5 লাখ টেকা কাবিন দিয়া বিয়া করছো দেখো মই। যদি এমনে বিয়া করতাম, তাইলে আরো বেশি কাবিন দিওন লাগলো নে। তে তোর বাপে দে কাবিনটা দিবার সময় একটা কথা চিন্তা করলো না, বুলে শুক্কুরারে বেচলে নি 5 লাখ টেকা বাইরিব, এরে দে 5 লাখ টেকা কাবিন দেই। তোমারে তো বেচন লাগতো না, আমার বাপে বালা করি জানে, তোমারে না বেচলে টেকা না পাওয়া গেলেও তোমার জাগা জমি বেচলে 5 লাখ টেকা পাওয়া যাইবো, বুঝছো? ওই এর লাগি তো তোর বাপে বুদ্ধি করে যে 5 লাখ টেকা দিছে আমার জাগালান বেচিয়া খাইবার লাগি। বাবা রে, আমার বাপে অত সুন্দর ফুরি বিয়া দিব, তুই কিতা 5 লাখ টেকা কাবিন দিয়া বিয়া করতা পারো না তুমি? টেকা টুকা দিতে পারতাম না, যদি যাস এমনে যা, নাইলে বইয়া থাক যা। না গেলে নাই, পরে মামলা দিমু দিক্কো। দেখো যেন আজারে ডর দেখাস কেরে বে খালি আমারে। মা, তে ছাড়বা, টেকাও দিতা না কাবিনের। আবার কও আমি যাইতাম গা, তে মামলা দিতাম না, তে কিতা দিতাম? দূর, তোরে তো ছাড়তাম না বে, কইলাম না নি, এমনে ঢং করতাছি তোর সাথে। অইছে, অইছে, তোমার ঢং আর ভাল লাগে না ঢং, বুঝছো? তুমি যে ঢং জানো। ইবার একবারে যামু, যাই এসে একবারে মামলা দিয়া আইমু, চিনো না। দেখো ছাইন কারবারটা, অখন কি বিপদর মাঝে পড়লে। আইজ ইতা বাদ দেস না, কইলাম না নি, তোর ঢং করছি বে। ঢং তো বারে বারে করো, পরে তো আবার কও ঢং করছো, বুঝছো না? না, আর করতাম না একবার, অখন সুজা অইছি মুগা। সুজা অইছো নি? অয়। আচ্ছা, তে বালা কথা, যাও। ইয়া, যাই আসরত তো দাদিরে লই আও। দেখো চাইন, ই বুড়া বেটিরে কেরে ইয়ান আনতাম বে? বুড়া বেটিরে কিল্লিগা আনতা? বুড়া বেটি থাকতো আমার ধারে এসে দুই দিন। তে বুড়া বেটি তোর ধারে থাকতো, তে উদা উদা আমার ধারে কেরে বিয়া বইছত? কি আলামত? ই বেটির ধারে আমি শুরু থেকে বড় অইছি, বেটির ধারে থাকছি। অখন কি বেটি আমার ধারে দুই দিন থাকতে পারে না? তে বুড়া বেটি যদি তোর ধারে থাকে, তে আমি কই থাকমু? কে রে? তুমি মাইজখানো থাকবা? ইউ, দেখো যেন আজাইরা মাত মাতস করে, বুড়া বেটি মুততে উঠতে আরো বিছনা উছনা ভিজাইবো। এই, আমার দাদি কিতা বিছনাত মুতে নি তিয়া? তুমি যেন আজাইরা কথা কও। ইলা অখন বুড়া অই গেছি গিয়া। বুড়া মানষ আর হুরু মানষ সমান। ইলার কি ভ্যালুয়েশন আছে, কুন বালা মুতবো আর না মুতবো? যেটা মন চায় ইটা করউক দেন। তুমি আনবা না আমি নিজে থাকি যাইতাম গা বাড়িত? তে এক কাম কর, তোর দাদিরে কেরে খালি আনতে? তোর মারে, তোর বাপরে, তোর চৌদ্দ গুষ্টিরে আইন নয় হেন। তইলে তো ভালোই অয়। সবাই আইসে রে, অনেক দিন ধরে সবাই আও না। এক কাম করো, বাজারো যত মনে করো মাংস উংস যত রকমের আছে, সবতা লই আও। এরা আইলে পরে খাওয়াইয়া দিমু। বাইরে কি আজাইরা মাত মাতে বে? আমি কিতা এনো এতিমখানা খুলছি নি, তোর চৌদ্দ গুষ্টি আইতো এনো? তুমি কিতা কইলা? তুমি আরে এতিম কইলা? হ্যাঁ? কই আমি এতিমখানা খুলছি নি তাই হেন, তোর চৌদ্দ গুষ্টি আইয়া খাইতো? তে এরা কিতা এতিম নি তা? যে এতিমখানাত আইয়া খাইতো? হ্যাঁ? এরা অইছে আমার মা বাপ, আমার দাদি, এরা আইয়া খাইতো না, তে খাইতো কেডা? ও আল্লাহ, আমি কইলাম কথা কথা এরা আইন নিত। ইলা কই আসুই বলে আইন নিত হেন। কি আলামত? তে আমার সাথে আবার ইতা ঢং করো কিল্লাগি? তুমি জানো না, তুমি যা কও আমি তাই সিরিয়াসলি লইয়া লাই। তে আইন, তোর চৌদ্দ গুষ্টিরে আইন, আমি যাই গিয়া, তোরা থাক। আমার বাপর বাড়ি তোরা থাক, আর আমি যাই গিয়া। তুমি যদি যাও, তাইলে খাওয়াইবো কেডা এরারে? হ্যাঁ? তুমি গেলে তো কেউ খাওয়াইতে পারতো না, তুমি থাকন লাগবো। না, আমি থাকতাম না, তোরাই থাক, আমি যাই গিয়া। দেখো চাইন, যদি আজাইরা কথা কও কিন্তু আমি যাইমু গা, আমি যাই কিন্তু তোমার নামে একবারে সুজা মামলা দিমু, চিনো না। আচ্ছা, এরারে দিও না আনতে আইনে সেরে কিতা খাওয়ামু আমি? এরে কিতা খাওয়াইবা? আমার ধারে তো মনে করো 30,000 টেকা আছে, ইতান দা যাইয়া বাজার কইরা খাওয়াইবা। ও আল্লাহ, ই টেকা লাইন তো অইছে, আমি গরু আনতাম, আর তুই কস তোর বাপর বাড়ির মানষরে বাজার কইরা খাওয়াইতে। সমস্যা কিতা? এরে তুমি মনে করো গরু আনার টেকাটা দিয়া এরা খাওয়াইমু, পরে এরা খুশি অইয়া মনে করো, এই যেটা মন চাই তুই দিয়া যাইবো, বুঝছো না? এরা তো সবসময় আইলে কিতা খুশি অইয়া কুস্তা দিয়া যায় না নি তা? আমার অখন দি কিতা করতাম আমি? কিতা করতা আবার? এমনি আমার টেকা পয়সা নাই, আর বিড়ি দিয়া, দিয়া ছিল, আমার টেকাটা শেষ অইছে। আরে তুমি টেকা দিছো? ও! না, না, কেউরে না বে। টেকা কারে দিছো জানি না নি তা? হ্যাঁ? হুনছি তো। এই, তোমারে না আমি কতলা দিন ধরে কইলাম, বিলে আমার বইনে একটা মোবাইল দেও কিনে, আমার বইনে পড়ালেখা করতা না, না মোবাইল ছাড়া। তুমি বিলে তোমার খালাতো বইনে যে এসে মোবাইল কিনা দিলাইছো। ই কথা তোরে আবার কেডা কইলো? কেডা আবার কইবো? ইতা খবর কিতা আমাদের থাকে না? ইলার বইন মোবাইল কিনা দিলাইছে, ই বয়স অই মোবাইল দিয়া প্রেম করে, আর আমার বইনে পড়তো, আমার বইনে একটা মোবাইল কিনা দেয় না। বালা কথা কস গো, আমার বইনে মোবাইল দিয়া প্রেম করে আর ইলার বইনে বুলে লেখাপড়া করবো। তা আমার বইনে লেখাপড়া করে না, তুমি জানো না আমার বইন দিন গুড স্টুডেন্ট? তোর বইন যে কিতা দি লেখাপড়া করে, তো বালা করি জানি। তোর বইন দেখছি শুক্রবার স্কুলো যায়। তো শুক্রবার স্কুলে গেলে কিতা অইছে? ইলাই কোচিং করতে যা, বুঝছো? ওই শুক্রবার যে স্কুলো যায় যারা, এরা যে কিজাত ছাত্রী মানষে বালা করি জানে। কিজাত ছাত্রী, কিজাত ছাত্রী? হ্যাঁ? তুমি খালি আজাইরা কথা কইও না। আমার বইন কি তোমার খালাতো বইনের মতো নি তা? আর কইলাম না, কততা জানি খালি মুখটারে আটকে রাখে আর কি, বুঝছো না? আরে আমি মনে তোর বইনের ব্যাপারে কুস্তা জানি না। কদিন আগে যে এক ফুলার সাথে গেছিন গিয়া, আমি কিতা মনে হইছে তখন চিনাই নি তা? মা, তোমারে আবার ই কথা কেডা কইলো? ওগো, তুই জানি গো, খালি কই না, বুঝছত নি, মুখটা ফাইরা খালি কই না। তুমি সব ধরনের কথা কিন্তু কইও না, ইলা কিন্তু তোমার শালি লাগে, যতই হোক, শালিরে কিন্তু সম্মান দিয়া কথা শালি না গো, শালির ঘরে শালি। অখন কইলাম না কুস্তা, যা। কিতা কইলা তুমি? এ? কিতা কইলা? শালি। শালির ঘরে শালি কইলা যে মু? না বে, কইছি ওরির ঘরে শালি। ও, তাইলে যাই হোক, ইলা তো তোমার শালি লাগে, বুঝছো না? ইতা কথা আবার মানুষরে কইও না, মানুষে হুনলে মনে করো তুমি তো আবার বেক্কল, কেউরে আবার কইতে যাইও না, বুঝছো না? ইতা কইলে শরম, বুঝছো না? ও, তুইও কইস না, আমার বইনরে যে মোবাইল কিনা দিছিস, তা তুইও কইস না মানষরে। মানষরে কিতা আমি কই নি তা? খালি ওই শাইম্মার বউরে, কুদ্দুচ্চার বউরে, ওই হাসিম্মার বউরে, মানে এরারে আর কি কয়েকজনরে কইছি, তোমার বইন দে মোবাইলে ফিরিত করে আর কি, আর কেউরে কইছি না। খালি কয়েকজনরে এরারে কইলো তো আস্তা, এরারে কওন যে কথা, আস্তা গাঁও কওন এক কথা। না, সমস্যা নাই। হাসিম্মার বউরে যে সময় কইছি, ই সময় কইছি, "ভাবি, সব ধরনের কথা কিন্তু আবার কেউরে কইন না, ইতা কিন্তু শরম। ইলা কেউরে কইতো না তো।" আমি কইছি। আবার যখন শাইম্মার বউরে কইছি, তখন আমি কইছি, "ভাবি, হুনইন, আমার ননদ তো লাগে, যতই খালা উরির ঘরে, ননদ তো লাগে, প্রেম পিরিতি করে আর কি, কুনদিন ফুলার সাথে যাগা, ইতা আবার কেউরে কইন না।" আমি এমনি কইছি, বুঝাই বুঝাই, বুঝছো না? তে তুই তো কইন না, কইন না কইতে কইতে চাইর পাঁচজনরে কইলিছ। তে আর চাইর পাঁচজনরে কইন না, কইন না কইতে কইতে 400-500 মানষরে কইলিব। কইতো না, কইতো না, এরা এমনে বালা আছে, এরা কেউরে কইতো না, এরা কইলেও উচিত কথা কয়, বুঝছো না? আচ্ছা, তোর চৌদ্দ গোষ্ঠীর মাঝে কেউ জানে আয় না, আমি না করে দিলাম তাইলে। সাবধান। আমার চৌদ্দ গোষ্ঠীর মধ্যে আবার আইতো না কিলগা? তুমি আবার ইটা কোন কথা কও? না, এখানে কেউ আইতে পারতো না। কেরে? আইতে পারতো না কেরে? হোটেল খুলছি আমি, বাবারে, দাদিরে লই আও, কদিন পরে পরে। এর মারে লই আও, এর বাপরে লই আও। দেখো, তুমি কিন্তু বেশি করতেছো, আমার না তো 5 লাখ টেকা দাও, আমি যাইগা। জানিলা ঘুরাই খালি 5 লাখ টেকার জাগা কিতা রে? তুমি কিল্লিগা আজারা কথা কও কিল্লিগা? খালি বারে বারে আজারা কথা কও, আমার বাড়ির কেউ আইতে পারতো না, তো 5 লাখ টেকা দাও, আমি যাইগা। আচ্ছা যা, টেকা লই মানে খালি তোর দাদিরে আনমু, আর কেউরে আনিস না। আচ্ছা তে, কেউরে আনা লাগতো না, খালি দাদিরে আনলে অইবো। আর সাথে আমার বইনটারে লই ফিরো। আচ্ছা, তোর দাদিরে আনলে পরে কই দিব, খবরদার, ইলা জানি মুতে না, আমি না করে দিলাম আগে তুই। ইলা যদি মুতে এর পরে খবর আছে কইলাম। তে এক কাম করো, ইলা লাগি একটা ঘর তুইলা লও আলাদা। তোর দাদিরে বিয়া করছি নি তে আমি এখানে ঘর তুইলা দিতাম? তা আবার তুমিও তুই কও, ইলা যে সময়, ইলা আর বাঁচবো ক জীবন, ইলা লাগি একটা ঘর তুইলা লও নিতে। আয়া থাকবো নে। ও, তোরে দেখি তা কইতাম গো। তে তুই যাই গিয়া, তোর দাদি থাকতো না আমার ধারে। ছি, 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 ছি। ইজাত জামাই পাইছি। ভাবতে আমার অবাক লাগে। ইজাত বেকুল্লা বেটা বিলে আবার বিলে। বাবা, ইটা বুঝে বুড়া বিটির সাথে থাকতে। ছি, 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 শরমের বিষয় ইটা। মুখ দেখাইতে পারতাম না আর কেউরে, মুখ দেখাইতে পারতাম না। দেখাইস না, মুখ দেখাইস না, ঘুরায় রাখ। তোর মুখখান ঘুরায় রাখ। এই, তোমার কি শরম লজ্জা নাই? ই বুড়া বিটির ধারে কেমনে যায় ঘুমাইবা, হ্যাঁ? শরম লজ্জা নাই? তোর মুখ এমনেও দেখতাম ভালা লাগে না, বমি আয়, তোর মুখ দেখলে বমি আয়। আমার মুখ দেখলে বমি আয়, না তোমার মুখ দেখিয়া মানুষরে নিয়া বমি করা? হ্যাঁ? এত জানি না। কুদ্দুচের ফুলারে দে, তোমার মুখ দেখাইয়া সেটা যায় বমি করাইছিল। ইতা কিতা মানুষে জানে নি? না কইতাম? ই কথা আবার তোরে কেডা কইছে বে? কেডা কইতা আবার? উনি না নিতা। সারা এলাকার মানুষ জানে তোমারে দেখে দে মানুষে বমি করে। অইছে গো, আর মেলা লাইস না তুই হেনার বেজে। যে মানষে উনছিন নেই, মানষের উনাইতাছ টঙ্কা। উনাইতাম চাই নিতা, যতই হোক তুমি আমার জামাই, উনাইতাম চাই না তাও। আমি দেখি না খালি তোমার মতো বেটার মুখ দেখে খালি বমি করি না, আর সহ্য কইরা নি। অন্য কেউ হইলে। আচ্ছা, ঘরো যা, ঘরো যা, আর মাতিস না, আর মাতিস না, ঘরো যা। ঘরো যা, তো আবার চাস কেরে?